އާދެ، އަޅުގަނޑު މިއަދު މި ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކޮށްލީ ގައުމުގެ މަސްރަހާ ބެހޭގޮތުން އަދާލަތު ޕާޓީގެ ހުރި ބައެއް ކަހަލަ ކަންބޮޑުވުންތައް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކޮށްލާ، އެކަމާ މެދުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅު ހުރިގޮތް ބަލާލުމަށްޓަކާ. އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ދޮޅުގަޑިއެއް ހާއިރުގެ ދިގު މީޓިންއަކަށް ފަހު މި ނިކުތީ. އަޅުގަނޑުމެންގެ ހުރި ކަންބޮޑުވުންތައް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރުމަށްފަހުގަ، އަދި އެކަމާ މެދުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެކެވަޑައިގަންނަވާ ގޮތްވެސް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވުމަށްފަހުގަ. އެހެންވީމަ، މިކަމާ ގުޅިގެން އަދާލަތު ޕާޓީގެ މެދުގަ މަޝްވަރާތައް ކުރުމަށްފަހުގަ، އަޅުގަނޑުމެން މިކަމާ މެދުގަ އިރާދަކުރެއްވިޔާ ރައީސުލްޖުމްހޫރިއްޔާ ކުރެވުނު މަޝްވަރާތަކާއެކު އަޅުގަނޑުމެން ދެކޭ ގޮތް ހާމަކުރަމުން އިރާދަކުރެއްވިޔާ ގެންދާނަން.